Prescription kwrwi hinkhe antibiotic bithi phalwi manglak tei antibiotic bithi chathani sak naikolnai gosimung nawino bithi course complete khlaina bagwi tongkosong lukurokno saktarmung rinano twiwi sangrong salo Kailashaharni bithi phalmani phalnokrogo thangwi berai naikha hasteni Deputy Drug Controller Kanchan Singha. Lukurokni bisingo saktarmung rinani bagwi bithini phalnogo poster bo thepalaimani nukjakha. Pharmacy ni simi prescription kwrwi khe kebono antibiotic bithi riwi manglak hwnwi obo hai kheno saktarmung rwkha hasteni Deputy Drug Controller Kanchan Singha. জানি যে অ্যান্টিমাইক্রোবিয়াল রেজিস্ট্যান্স, সংক্ষেপে যাকে বলা হয় এএমআর। এটা শুধু ত্রিপুরা রাজ্যের প্রবলেম না, দেশেরও প্রবলেম না, গোটা পৃথিবী জুড়েই এই প্রবলেমটা। আমরা সবাই জানি যে কেউ যদি দোকানে যায়, দাঁতের ব্যথা বললে অ্যামক্সিসিলিন দুইটা ক্যাপসুল কেটে দিয়ে দিই, কিন্তু অ্যামক্সিসিলিন দুইটা তো আর ডোজ না, অ্যান্টিবায়োটিক্সের ডোজ কমপ্লিট করতে হয়, না হলে রেজিস্ট্যান্স ফর্ম হয়। যে কারণে আজকাল শোনা যায় বাচ্চাদের এই অ্যান্টিবায়োটিক্স দিলে কাজ হয় না। তো এই প্রবলেমগুলি বিশ্বজুড়েই। তো আমরা যাতে এই অ্যান্টিমাইক্রোবিয়াল রেজিস্ট্যান্স যে ওইটা কার্ব করা যায়, সেই কারণে অ্যাওয়ারনেস ক্যাম্পেইন হিসাবে আমরা প্রত্যেক জায়গাতেই করি। তো এখানটাই "Antibiotics are not sold without prescription", এই স্টিকারটা আমরা লাগিয়েছি, যদিও ওদের আগে থেকেই ছিল "no medicine without prescription". তো এইগুলিতে যাতে জনগণ অ্যাওয়্যার হয়। আর তাছাড়া যে মুড়ি মুড়কির মতো অ্যান্টিবায়োটিক্স বিক্রি হয় বা পেট খারাপ, ওটু অফলক্সাসিন, অরনিডাজলের দুইটা ট্যাবলেট দিয়ে বলে যে এটা খাইলে ভালো হইয়া যায়, একদম ভালো হইয়া। তো এইগুলি যাতে বন্ধ করা হয়। তাছাড়া জনগণের কাছে আমাদের বিনীত অনুরোধ, ওরাও যাতে অ্যান্টিবায়োটিক্সগুলি পুরো কোর্স কমপ্লিট করে, যাতে প্রজন্ম, নেক্সট প্রজন্ম যাতে ঠিকভাবে সুস্থভাবে থাকতে পারে, ওই দিকে। A salo Kanchan Singhano logi rwkha Unakoti hangkorni Drug Inspector Robert Debbarma, Supriya Das akosong. Bureau Report, Kokkhorang.